องเอ้ยกำลังสรอปอนรอมเล่งนังออนสงนกำปูสไนเอลปีตีดับปีโอนดูจิกองตะเรียนในนาตีดับปีนาวิชาลัยเนตยองอ๋อวิชาลัยเนตยองไอ้พวกโอนขมาเกยอ่ะจิกองอับไอ้ห้องอ่ะได้เจนะอ่ะขมาเกยเตจิกองตะเรียนอ่ะตะบานเรียนอ่ะตะบานเรียนให้อัดขมาเตอัดขมาเลยអត់តបានរៀនឲ្យទៅដល់សាលាឲ្យទៅដល់ឲ្យទៅដល់សាលាល្អដែរកាលពីឆ្នាំតោបងនើមនាងឡើងភ្នំរុងថាភ្នំធំចង្គ្រងអូធំអីណាបងណាព្រៀងលលឹមតោអង្គុយក្រោមសាលាកាញ់ផ្កាមកអោយមកនាងស្រីហ្នឹងឯងដែលលោកគ្រូបានដឹងខ្សែជីវិតខ្លះដែលបងតស៊ូរៀនដោយពឹងលោកបងតែហ្នឹងលោកបងសឹងតែស្រងមែនទេតាំងពីទី10ដល់ទី12គឺ10 11 12 2ឆ្នាំ3ឆ្នាំ3ចា៎ពឹងលើលោកបងហើយបើសិនជាចូលមករៀនសកលឧទាហរណ៍ថាមានឱកាសបានរៀននៅទៅជីកង់ដដែលឬក៏ជីវិតយ៉ាងម៉េចដែរខ្ញុំនៅទៅជីកង់ដដែលព្រោះនាងបាត់ព្រមមកគិតពីប្រាញ់ប្រិតតុងតូលមានដល់ស្រង់ពីនាងទៀនសង្កេលសតនៃគាថាអាប់លុយក៏ប្រៀបបានច្រើនដែរនេះអត់លឺសូថាឲ្យតកន្លែងណាហ្វ្រីតើអូមែនទេជាប្រទេសតែជាមួយលោកហ្នឹងចាហ្នឹងហើយថៃក៏ជាមួយលោកដែរថៃជាមួយលោកអង់គ្លេសក៏ជាមួយលោកអង់គ្លេសជាមួយលោកហើយនឹងរៀនរៀនឲ្យលោកឲ្យមីឲ្យដោះគោឯងមានលោកគ្រូលោកគ្រូភាសាថៃលោកគ្រូថៃរៀនអត់អស់លុយហើយអាយចង់ឲ្យថារៀនចង់ថាបានចំណេះដឹងពីលោកឯងបានមីបានត្រីខដោះគោទេមែនទេតរយណាមានសាលាភពលោកឌីពីក្មេងស្រីដែលធាក់កង់រៀនឡើងរាប់ឆ្នាំរហូតដល់ចប់ទី12ហើយនឹងមានបំណងបន្តបញ្ញាបត្រក៏នៅតែធាក់កង់ទៅរៀនដដែលតែខ្ញុំជឿជាក់ថាបងប្អូនលោកយាយលោកតាដែលស្រឡាញ់គ្រប់គ្រងក្មេងស្រីដែលមានឆន្ទៈតស៊ូនឹងមិនចង់និយាយថាមិនមើលនឹងភ្នែកទេពួកគាត់នឹងជួយបាទសូមគោរពជម្រាបសួរលោកឪពុកអ្នកម្ដាយបងប្អូនយើងទាំងអស់គ្នាថ្ងៃនេះខ្ញុំបាទសូមធ្វើវីដេអូពិសេសមួយដោយបានអញ្ជើញភ្ញៀវពិសេសបាទគឺបងស្រីកាលពីប្រហែលដូចជាមួយខែពីរខែមុនមុននឹងគាត់ប្រឡងទី12ខ្ញុំបាទជួបគាត់ម្ដងក្រោមដើមពោធិ៍បាទន័យថាជាកម្ពុជាសិស្សដែលធាក់កង់ទៅរៀនទៅអីហូហែមកដែលបងប្អូនបានស្គាល់ហ្នឹងណាក៏ប៉ុន្តែខ្ញុំជឿជាក់ថាវីដេអូមួយនេះនឹងបានជាប្រយោជន៍មួយដល់បងប្អូនលោកយើងតាដែលទស្សនាមើលហើយថាអស់ជីវិតការតស៊ូនេះគឺវាយ៉ាងនេះតាមរយៈនៃការនិយាយជាមួយនឹងបងស្រីហើយដែលទើបតែប្រឡងចប់ទី12ថ្មីថ្មីអញ្ចឹងដើម្បីកុំឲ្យពេកយើងជួបគ្នាតែម្ដងបាទជម្រាបសួរលោកគ្រូសុខសប្បាយណាសុខតាសុខបាទហើយមិនដែរបាយគ្នាប៉ុន្មានខែដូចជាចូល2ខែណាចាលោកគ្រូពីខែមុនប្រឡងទី12ណោះបាទប្រឡងឃើញថាប្រឡងជាប់ហ្នឹងណោះជាប់ហើយលោកគ្រូបាននិទេសបាននិទេសដេដេអូខេការហ្នឹងត្រឹមចង់បាននិទេសអីការដើមឆ្នាំចង់បានខ្ពស់ចង់បានខ្ពស់ចង់បាន B ហ្នឹងដល់ពេលបានដេវិញអីទេយើងរៀនបញ្ញាបត្រតដូចគ្នាណោះលើកលោកចិត្តខ្លួនឯងចុះហ្នឹងឯងបងប្អូនលីលតាកាលពីមុនខ្ញុំជួបគាត់ហើយដោយបងប្អូនលីលតាក៏បានស្ដាប់ការតស៊ូរបស់គាត់អីចឹងណាចាំតិចទៀតខ្ញុំនឹងជម្រាបសួរគាត់បន្ថែមអំពីថាពេលដែលចប់ទី12ហើយតើជីវិតគាត់នឹងទៅជាយ៉ាងណាហើយបន្តការសិក្សាទៀតឬក៏ឈប់ឬសូថាលោកបងដែលជាប្រសងលោកបងបកគលជូនម្ចាស់ដើមវិញហើយហ្នឹងគាត់ក៏រឿងពិបាកចិត្តតិចដែរណាអរគុណតែឥឡូវយើងកំពុងអាចដល់ចំណុចហ្នឹងចូលដល់ចំណុចមួយប៉ុន្តែនៅតែចូលចិត្តច្រៀងដដែលទេចំណាក់អារម្មណ៍ពេលតនេតនេពេលតនេចូលចិត្តច្រៀងតែគ្រូតែអត់សូវបានច្រៀងហ្នឹងឥឡូវចាឡាយកាលហ្នឹងត្រៀមប្រឡងបាទចុះមិនត្រៀមម្ដងបដាច្រៀងបដាទៅហ៎ឡាយបែរអារម្មណ៍បានទេអញ្ចឹងអញ្ចេះមុននឹងចូលដល់សាច់សម្ភារបងប្អូនដែលចង់ឲ្យបងប្អូនស្រីតិចទៀតយើងនិយាយពីជីវិតបន្តទៀតតែគាត់នឹងតសកលបានមានសមត្ថភាពតសកលជាឡៃអត់ឬក៏មិនឬក៏ឈប់យ៉ាងម៉េចអញ្ចឹងចង់ឲ្យបងប្អូនជួយច្រៀងមួយបទមើលគ្រូនឹកដែរញីតាមត្រង់គ្រូនឹកសលេងយើងហ្នឹង
ล้วครูรอบนะโอเคบัดสำโลสำลันจัดมุนสันมาโอเคครูรอบนะหนึ่งปีบ่ายโอ้สำโลโอ้สำโลสำลันจัดโอนบองไอ้กำลายสระปอนรอมเล่งนังออนสงวนกำปูสไนกำจำใบกำจำใบกลายโอนใบใบเอาสำโลดมีสนายปรีบบ้านดวงคายเรียบเป็นบ่อรมัยสวายจรมจุมนมแบดองสนายกรีดำบองจาตรงเพกดายเอาตาตองเปลี่ยนโยสนายทำไมสำวัลมีนใจตาสายทลายทลาออนปดำรมจูบรีมในอานาโมตาสงอานงจันดาปรับช่อโรกาท้าสมโลดในบองอจับว้าวโอเคสลายบอดนั่งคลังปันใต้มีนแบบบอดเตี้ยตามเพื่อไทยได้บันเจี๊ยบดาวมสุพีพลิ้มไอ้ปอนจีเรียงพลิ้มได้ซาแต่ในไก่โลสุพีอยู่ตื้อปอนออกกำลังจะมีกำลังจีเรียงเนาะบ่าจังจังสมมติบทเตี้ยบทไอ้คือนู้ดเสดียงไอ้ไอ้กาปีชนามเต้าบนนั้นไอ้นังก็กาบทไอ้เก๋ผลกากรอมขนาดอ๋อกากรอมขนาดเอาได้ลื้อซ่อนอย่างเมนเอาได้วันสลับแต่สลับตุบรู้ข้างบนบ่าจังตามบริษัทสลับกอดเจริญอย่างเหมือนเนี่ยแต่ไม่ร้องกากรอมขนาดบัตรมวยปีใบกาปีชนามเต้าบองเนื้อเมียงล้างพนมมารุงทาพนมทมจังกรงอทมอ้อยนาบ้องนาเปลี่ยงละลึมต้อกลยกรมสานากันปกาหมอ้อยวันียงใสฉันนำนี่พอเต้านอจอฉันนำทำไมจัดกระมมเนียงใสกึดดาไงล่างพนมมารุงเอาบามาเคลียร์ดังแดนนะจับตรมดมรุงนาตาเตี้ยบันตายไปฮะบันตายเยอะมาเมื่อโปรจังไอ้ปอนจุยสมุดติ๊กเตียนมาเมียนบอดสมุดน่าได้สมุดบ้านบังบะลึกบะซังลูกครูทรมานสะดับไปแล้วสองสะดับโอนมาดองมาดักมาเคลียร์มาบัดแมนนะแหวนโอเคมวยปีใบสำลังไม่เกตายบัดมาขยมเอาแนงมาได้พิงรมโกนนักนังรอเสียตนเตียมเมงมีสรอลังสริยาลิงเรียงมนายบันตนาบานมาเคลียร์นังได้พนังกับบานได้เนาะบานแล้วสมติเจ็ดไอ้ไอ้เกครูจำสมุดนู้ไอ้เกไอ้ปรมกิดไอ้เกเนาะสังเกตละกะโซนนายสังเกตละกะโซนนั่งเชียร์ประโซนมุ้ยได้ละเบอร์เยอะใหญ่ตุ๊บปิงเนี่ยยุ่มคลังในขนมปุ่นศาสนากับบรรดาสมุดบอกโอลิเอตาสบานสดาเปสังขารนิติมนต์ดังโจดาเลยยังสเพียชีวิตบอกกอดแต่มาดองเนาะไอ้แต่เชียร์กระโดมุ้ยจูนหรือยัยหลุดตาได้เลยได้คอนโทรลเยอะนะบอสบานโอเคตะรับมวยมวยปีใบ
นิ่งบอดปรมมากิดปีปรายปรัดต้องตูลมีนดอสรองปีนิ่งตีนสังกิลสดในเกียธาปรารบสังกิลบดเปรียจอมกดองสามาสมดังเปรียสังสดาปรอเตสนาเนวเซงกดัยตรุงตรังสุตรธาเนสังกีละบดแกปะดัยจอเนียงเนวทเวไวบานจีปราณโจกโตตึงสังกีบ้องก้มถวายเปรอองอ้ายบ้องก้มนักคลวนปราณโจกโตตึงปรัวรอลึงเปรียงใบดาอ้อยกรอกปีปรอลึมละก้มบ้องจ้องหัดทาเฮ้ยอ้อยขยมประกังรู้นาทวายบ้องก้มตึงประมวยสมดันเปรียสังสดาตรังสุธาในไอ้ทวายบ้องก้มตึงประมวยปรุงหายตะไว้เนี่ยดังเตะโอเควันนั้นก็บานได้จังบางคนเยอะไงคราวพี่บานสดับปูนเจียงคลาสมูดคลาจิกากำดาวใส่ดงมือกับดูจิกาแกฮาวทาขบกัดขมีนให้ตัวเมียนแต่สำเร็จดีก็ใส่เด็กออกคนบางคนในบ้านกอมตะกอนมุนปลองจับตีดับปีแล้วจับตีดับปีให้ราดีช่องเคยส้มเล็กตลอดตะคราวอินติกาปีตีดับปีปูนดูจิกองตะเรียนในตีดับปีนักวิชาการเน็ตยองอ๋อวิชาการเน็ตยองให้การนักจำบานท่าโอนสัวโอนอัคมาเกย์อัพจีกังอัพไอ้ของอ่าได้เต้นนะอัคมาเกย์เตจีกังเดี๋ยวอัตบานเรียนอัตบานเรียนให้นำมวยเกย์จีกังไอ้ดูแต่ยังอ๋อเกย์จีได้เมื่อในจิตเยอะไหมนะเมื่อนะชอบบัสนสมัยท่าเกย์จีต้องอ๋อเกย์จีมาโตจีไอ้ยังจีกังแต่อัคมาเกย์อัพอัคมาเตอัคมาเรียนอัตบานเรียนอัตดอสลาอัตดอสลาเราได้นะอัตดอสลาโอเคกิ๊ดจังเอลครูสมสูนติดติดจังยังฉลองดับหนักกาลยังยังจีก้องมันชั้นน้ำตัวเรียนตั้งปีตีมวยตีองการนู้นเรียนบัตรทอมนั่งอนุนักเชียร์เตียนนักเชียร์เตียนจังจีก้องหลุดตั้งได้จะไปโจติดับจังมันบองโยมานูจูเตียนจูเอ็นเอาจังไต้บ้านจีกองจูดอกของนั่นน่ะจีกองเด็ดจีกองอ๋อแล้วนั่งไงแต่ละครูบ้านดังใส่ชีวิตคลาดได้ปูนต่อสู่เรียนดอยปึงลูกบองแต่นั่งลูกบองสังกัดตั้งสร้องมันนะตั้งปีติดับดอยติดับปีคือดับดับมวยดับปีปีชนะใบชนะลูกปึงเลยลูกบองไงปนท้ายเอาไว้ได้ลูกครูเคยลูกบองหมดบ่อนะในขนมเฟซบุ๊กลูกบองท่าประจูนอ้อยมาจัดดาวไปนะก็จังป้องจังบ้านนี้ทำไมตื่นตามยมกฤษภาจีอ้อยทำไมไปนั่งอ้อยทำไมไปนะว่าลูกบอลชกจุ้ยอ่ะจ้ะไอ้เมียรำไม่ได้เราไปเคยลูกบอลป้องยังไม่รำทำปุบะจัดให้ไพ่ไพ่เหรอไพ่ไม่ตื่นไพ่ไพ่เหมือนอดมีนไอเทเรียนไอจังลูกบอลอดจุ้ยลูกบอลอ้อยทำไมไปคือการบานเรียนคืออดอากาศจะทำยังไงปัญไตก่อนทายังนึกไทยประตูไทยไอ้ช่างแต่บาดจะเดินนึกไทยเตอร์เรียนไอ้ช่างให้อตอนบ้านเราการเงินถอยโอเคตอนปูนได้จับเพลียมจับเพลียมโอเคนักบอลโปรตุเกสกาลปีวิตาโอมุนเข้มทอดกรอมดามปูนึกระดีการนั่งเกาะตอนประลองตีดับปีเตะดับเบิ้ลกอดประลองจับหายไอ้วิอาทาลมมลุกบองลุกปะเลงอาทาปะเลงคลาก็จะขนมเนียมจีบองเพราะจัดมันได้ยังไงก่อนหน้าท่าลูกจังเอายังเรียนดาวไอ้คนไอ้หรือก็จังไปจูนตุ่มหมาไอ้หมาแม่ฮาวแม่ฮาวแม่แม่ฮาวแม่นั่นไงจังนับไปนี่ยังก่อนหน้าจังสู้ทันใจโอ้มาสั่นจีจูนมาเรียนสกอลอุติฮอตามีนออกกาบานเรียนน่าจะจีกองแต่ได้หรือก็จีบดยังไม่ได้ยมน่าจะจีกองแต่ได้ก่อนแต่ท่ามาสั่นจีโยมอันมีออกกา
อาจจะยังเรียนได้เมียนไปไปเลยตอนนี้ทำการเซ็นเซ็นแบบเป็นซ้อมลอยจังก็ตั้งแต่งโตเพิ่มได้ก่อนท่าบะเมียนเอากาบ้านถึงซ้อมจังยังอาจซ้อมติงโตพวกไอ้ยังถึงซ้อมยังมันอาจซ้อมติงโตเพิ่มแต่ยังซ้อมสำหรับประจำทั้งไงตามเปิดรับลือโซโฟนท่าบัดดอลติงโตส่วนซ้อมมาตะบันลอยบองไฮสลาสกอลแล้วก็เอื้องเฮยตะบงไหลมันนะจังปัญหาบ่าวปนดังประตอติดในเรียนในสกอลวิเชียไลสกอลวิเชียไลมุ้ยมาชั่งน้ำเกิดมาเตือนนั่งเชียไลเด็กปนจังเรียนนั่นนะอ๋อสกอลชีดมาตะบองจังจังเรียนในตะไลเป็นมันได้ตะไลเป็นพาชีต้องประมวยโรยมาชั่งน้ำจ้ามาชั่งน้ำประมวยโรยอันนั้นก็ไพลยิงสนามในขนมประตูจูเลยเต้ตบจูตะไลพายมันได้ปนยิงในตบจูพายห้าสับโอเคมาชั่งน้ำประมวยร้อยเบอร์ขนมบองโอนแต่เบียนตรอบทนไอ้เวอไอ้ถ้าโอเคเรามาชั่งน้ำกับบันไดสำหรับในออดเมนนะเมนนะอะไรนั่งกอดตรายในนาเต้ให้ยานั่งไงวิดีโอนี้ชมทัวร์ลากมันไอ้บองโอนแฟนได้คอนโทรลระดีให้บัสันจีเบียนเมตาการปฏิกรมันเฮียนต่อส่งไปเต้ก่อนนะท่าขยมเฟอร์วิดโอนี่ขยมหาวกัดชราหน่อยแต่รำแต่กัดเมาเมนแต่กัดมาส่งขยมนั่นนะคือขยมส่งหาวกัดเมาหาได้บานเจขยมเจแต่จังหาวกัดเมาทัวร์จีวิดโอนี่ดำไปประกาศจูนอบองโอนแต่ก็ถ้าจังไอ้ขมิ้นใส่เหมือนเนี่ยได้เมียนกาต่อสู้ที่ตึกขยมนังสู้ปีกาต่อสู้เรียนโซบกัดปีขมิ้นใส่เหมือนเนี่ยได้ต่อสู้เรียนโหดจอบตีดับปีหายมันธรรมดาแค่นั้นบองโอนตำรำจอบตีดับปีហើយបានជាចប់ទី12ហើយឆ្នាំនេះអូនអាយុប៉ុន្មានហើយ18បាទ18ឆ្នាំហើយបើសិនជាគាត់ឈប់រៀនបង្ខំចិត្តបញ្ឈប់ការសិក្សាវាស្ដាយវ័យរបស់គាត់ហើយណាមួយចិត្តក្មេងវាចង់រៀនផងបានតែទៅពេលខ្លះខ្ញុំស្ដាយបងប្អូនខ្លះឪពុកម្ដាយមានទ្រព្យធនធានឲ្យរៀនបែរជាដូចថាមិនសូវជាចង់ឲ្យប្រមាណអីអ្នកខ្លះបើអត់លុយបាទចង់បានចង់យូរដូច្នេះហើយខ្ញុំស្ដាយគាត់ដែលទីមួយឆានតាក់គាត់ចង់រៀនបន្តតែវាមានបញ្ហាដូច្នេះហើយខ្ញុំក៏ចិត្តទៅហៅគាត់មកពីហៅ3 4ដងហើយតរំទៅគាត់មកបាទប្រហែលជាគាត់ត្រូវការរៀនអញ្ចឹងខ្ញុំធ្វើវីដេអូនេះមកទីមួយសុភាគាត់សួរបន្តទី2ជម្រាបដំណឹងជូនដល់បងប្អូនហ្វេនគ្រប់ត្រូលរ៉ាឌីពីក្មេងស្រីដែលធាក់កង់រៀនឡើងរាប់ឆ្នាំរហូតដល់ចប់ទី12ហើយនឹងមានបំណងបន្តបញ្ញាបត្រក៏នៅតែធាក់កង់ទៅរៀនដដែលតែខ្ញុំជឿជាក់ថាបងប្អូនលោកយាយលោកតាដែលស្រឡាញ់គ្រប់គ្រងក្មេងស្រីដែលមានឆន្ទៈតស៊ូនឹងមិនចង់និយាយថាមិនមើលនឹងភ្នែកទេពួកគាត់នឹងជួយហើយប្រសិនបើបងប្អូនលោកយាយលោកតាចង់ជួយគាត់នៅក្នុងការមួយឆ្នាំ600បើសិនជាហ្នឹងហើយមួយឆ្នាំ600ខ្ញុំជឿជាក់ថាអាចប្រសិនបើបងប្អូនមេត្តាអាចតេតតងទៅគាត់ផ្ទាល់មិនតេតតងមកខ្ញុំក៏បានដែរអាចចាំខ្ញុំដាក់ Facebook ឬលេខទូរស័ព្ទណោះចា Facebook រ៉ាឌីហើយនឹងលេខទូរស័ព្ទរបស់រ៉ាឌីនៅក្នុងក្រោមវីដេអូនេះតេតតងទៅគាត់ផ្ទាល់ទៅហើយនិយាយអីជួយគាត់តាមរយៈណាក៏តាម Facebook ឬតាមអីតាមក្តីករណារបស់បងប្អូនណាហើយខ្ញុំសូមអត់ពាក់ព័ន្ធរឿងការជួយកាអីទេគ្រាន់តែខ្ញុំមានបានត្រឹមតែជាស្ពានមួយដែលចម្លងឲ្យគាត់ឲ្យបានគេឃើញតែប៉ុណ្្នឹងឯងហើយរឿងជួយរឿងអីខ្ញុំសូមអត់ពាក់ព័ន្ធនឹងថាវិការអីបងប្អូនជួយតែគាត់គ្រូប្រាប់ថាបើសិនជាបានបងប្អូនជួយហើយខ្វះខាតអីប្រាប់គ្រូចាអាចប្រាប់គ្រូបានគ្រូមិនជាមានអីច្រើនតែអាចជួយបំពេញហើយនៅក្នុងករណីណាមួយដែលបូនចង់ទៅរៀននៅសកលហ្នឹងហើយខ្វះខាតប្រចាំឆ្នាំអញ្ចឹងណានេះនេះបើកភ្លើងខៀវក្នុងករណីមួយថាតែអត់ឲ្យទៅទេចា៎នឹងយកសមត្ថភាពរបស់រ៉ាឌីអាចតែជួយថតវីដេអូអង់គ្លេសអីបានចា៎មិនចង់ឲ្យទៅទេចង់ឲ្យយកសមត្ថភាពដូរមកវិញកុំឲ្យថាមានអារម្មណ៍លោកគ្រូឲ្យហ្វ្រីអីចឹងតែនេះក្នុងករណីមួយដែលបងប្អូនចង់រៀននៅសកលហ្នឹងហើយហើយខ្វះខាតប្រមាណដែលបងជាប្រចាំឆ្នាំហ្នឹងណាអាចប្រាប់គ្រូបានគ្រូមិនមានក៏អាចប្រាប់កូនសិស្សដតីចាំមើលតើអាចជួយបងប្អូនបានអត់ហើយចាំខ្ញុំនឹងធ្វើវីដេអូបន្តទៀតនៅពេលដែលគាត់ទៅសាលាសកលជាឡៃចាអាចឲ្យថតបានទេមើលទៅសកលបានអូខេណាមួយចង់ឲ្យហ្វេនបងប្អូនគ្រប់ត្រួតដំណើរជីវិតនៃការរៀនរបស់គាត់គាត់បានទៅសកលមែនរៀនមែន
จังไอ้กัดไอ้ไอ้เคยบางคนตามดานจังงั้นนะไอ้ช่วงชื่อเชียร์ท่าบางคนการช่วยระบายเยอะบัดซึ่งจะช่วยช่วงหายไอ้บางทีช่วงสมรจัดเจตหาวกัดมาทอดได้ซาแต่ช่วงครูไหนทลับทลับปลองโดยถ้าจบอาหารอุปกรณ์มีนลุยตัวเรียนต่อจังต้องกับบานเจ้าติการเธอบนการประกาศไอ้นุ่งสบายจัดได้บานเรียนต่อจังครูกระทับโอนก่อนนั่งสบายจัดคลังได้บัดซึ่งจะบานเรียนมาต่อทีอายานังสู่ตัวใบจีกองกับอ้อยตะดอสาร้ามันนะจ้าโอเคเกิดจังจะลูกครูจังสู่ติ๊กเรื่องเรียนเรื่องโซนิการสมัยเรียนอังกฤษได้เรียนตาลูกครูเรียนอะไรได้เรียนนักน้องสกอตสยามนุรีนุรีเนาะตามวัดชอบเรียนอะไรชอบไปที่ซาก็โลกอัดบานเรียนโลกอัดบานเรียนได้สาร้ามันนะบองตัวน้าบองลูกวุ้นเลยกระทันเนี่ยไอ้เกย์อัดไอ้ยังจังจังประสันบาร์นี่สำคัญนี่ไหนนะนอมุยมาสันนาเตสันต่อแต่โจเรียนสกอตเวนแมนมอนาเตจูเวนนาเตจูเวนจูสกอตโจชนามโจแค่น่าได้อ๋อจะจะบ้าได้ยมสู้เกย์ไอ้เซอร์เป็นหนึ่งในคราทักไงคราทักไงมวยไก่ปีคราทักไก่ดับปีจังตัวนั้นขนมคราดับมวยนี่จองขาดเอาไว้จังยังพิเศษยังเตะปีอะไรอ๋อด่าฮารุปกรณ์นะตอบบันเตอร์ตอบบันเตอร์จำมัดมาสันโอเคโอเคนั่งจำเมื่อไหร่บอกไปกี่อัตตาดังกิจูเรียนไหนดังของบริษัทบานตะซูนักสลับตัวจังเหรอสันจีเจอตะซูสลับตัวคือดังจังโอเคตะซูสลับตัวให้ខ្ញុំជឿជាក់ថាបងប្អូនលោកតាច្បាស់ជាពេញចិត្តចំពោះការតស៊ូបងប្អូនហើយអាចតាក់ទងទៅគាត់បានឬក៏ឆាតមកខ្ញុំក៏បានដែរចាំខ្ញុំឲ្យលីងរ៉ាឌីក៏បានដែរតែបើយល់ល្អតាក់ទងគាត់ផ្ទាល់ទៅខ្ញុំអត់ចង់រឿងជំនួយនេះមួយខ្ញុំសូមមិនពាក់ព័ន្ធទេណាបងប្អូនគាត់បានប្រកាសតែប៉ុណ្ណឹងខ្ញុំបានតែប៉ុណ្ណឹងអញ្ចឹងបូតកាលដែលរៀនថ្នាក់ទី12ឆ្នាំណាដែលបងប្អូនគិតថាជាឆ្នាំមួយដែលมันอาจจะพลิกบ้านเมนูซาลีมันพลิกบ้านแต่ตัวนักการเรียนสูตรต่อสู้ได้ยินกระทาพลิกบ้านมั้งนักขึ้นจำมั้งเรื่องอะไรยี่เรื่องประบาดมือสั่นอาจารย์ยี่เรื่องสบายมีเรื่องปีเรื่องได้ประบาดจริงเก๋นักขนมชีวิตเรียนนะมีเรื่องจริงประบาดยิ่งกระทาชีวิตยิ่งไปสมาร์ทสมาร์ทขึ้นนี่สมาร์ทสมาร์ทประบาดสบายจังเลยล้อมขณีเลยล้อมขณีปังไงนะถ้าก็กาตกไงนะก็สบายก่อนแต่ถ้าอติดปีก็ถนัดได้กึศานจริงแกก็เรื่องไงก็เรื่องประลองที่มวยก็เรื่องประลองที่ปีก็เรื่องถ้าเอาโจสกอตยังบ้านไอเชียงเตยนั่งสำคัญจริงแกคือกึศสกอตที่ให้ครองกำลังได้ประบาดคลางมองพอดนั่งคือจบติดปีคือกึศจานมองโอเคกึศจานวัยยังตับตามปัจจุบันได้ศึกษาหน้าที่เดือนปีอาจจะสะทัดในขนมกาครุกรวนบานอาชีบาลไม่เนี่ยกอดจุยจราอันใต้จับตีเดือนปีหายอย่างอาชีบาลแล้วก็กอดจับประเดิมบกอดเมียนทนเทียนอะไรแต่เนี่ยแต่มันเซอร์จีเมียนทนเทียนกิจบาชีเอาไอ้คนกอดปึงหรือคนเนี่ยคลาสกอดพระอาเรียนมาชั่งน้ำตัวเธอการสั่งจากนั้นตะบองมันใต้ยมตะบองก็ตะยมก็จะจังพระอาได้ก่อนตอนยมสู้จับปีซาจับบองไอ้ช่างเต้กอดนายนอมทาเอายังเรียนต่อเต้โดยซาตายังคลายใบรำไอ้ช่างโอเคคือยังจูบนึงมาจะทานทางกราวจราอยังก็ทลอบมีอารมณ์แบบนึงในปีคละยังวากองไอ้จังเต้ก็ยังมีอารมณ์เรียนในเวลาจังได้บ้านในทางเซจบองปรับทาบริษัทยังสมัยตอนจบตีดับปียังหมายตอนนี้จำแต่เธอการสั้นแต่เธอการสอนลอยให้จำมาเรียนใต้เวลาอ่านลงไปเธอการนั้นใบรำเรื่องไอ้เซนได้ไหมนะใต้บังคับในทางยังอัดคลางหรือก็บะคลางมีไอ้จังเต้ยังอัดปะสั้นอันนั้นจำเลยจังกรอยท่าจำเลยจังกรอยก่อนแต่ท่านยมเกือจังปะเตะโดยสารคลายใบรำเรียนเล่นจงจังจังเมียนยี่มวยลูกบอลได้จับตีดับปีหายมาแล้วซื้อใช่ไปได้ประลองตีดับปีให้ดมนั่งได้ยังปรับมุนเก็บปรับนักเก็บจับตีดับปีให้ประลองจบให้ปุ๊บยมปรับมาเอาปรับมามุนเก็บจ้าให้ประตับมาไม่เตียนยมปรับมาแต่ก็สบายจะต้องก็ได้ท่าตรกาท่าไอ้คนตรกาบ้านอ่ะปู่ไอ้จังเตยแต่บ้านจวบแต่ก้นจวบวิสากรกอดบ้านเรียนไอ้จังได้อ๋อมาแม่บ้านเรียนเตยบ้านเรียนเตยก่อนปีนามก็จะหาเลยจังกับปู่มีบ้องปู่มันเนี่ยยมนั่งไงเมนปู่มวยเนี่ยอ๋อเรียนจบตั้งอ้อหรือกับไม่ได้อ๋อเต้เ
มียนตาลบ้องให้นางยมนางไงได้พอปีนั่งกอดบ้านเริ่มตาตีมเปิลตีดับปีไอจังตากัดชอบเธอการอาจารย์การน้องออดไอจังตาบ้านตีดับปีแต่ตอนประลองจับหรือก็ไม่ป้าหาจริงจังได้กอดยังได้สังโอเคโอเคจ้าอะไรดีคนเปิลคนเปิลอ๋อบ้านบ้านลบ้องลบ้องบ้องเกดหรือก็ไม่ลบ้องกอดตีปีอ๋อบ้านลูกบองจับให้แล้วบ้านกุนเปิลไม่ลองจับเตียดโอ้ไม่สบายใจได้ไหมเนี่ยไงไปลองไม่จูนเนี่ยไงไปลองกอดจูนได้แต่กอดอดมันจูนเราสนาแต่กอดจูนเราเตรียมบินไปนั่งกอดอดสรุปขลุ่นแต่ยังมันอายเตอร์เตะคล้ายพวกไอ้เคยปงได้ซะจำในมุกสนานึงมาปรึกมาปรึกเปลี่ยนบ้านเลยโอเคจบบัสนจิยมโยกอดเตอร์คล้ายกอดอดสรุปกอดบริเวณจังเตยยังกอดปีกอดนะยังหมดมีนารำปลาบ้าโอเคคนจราอ๋อให้ดับไปปรับมาเจ้าลูกบองมีปรับปิดลูกบองไงถ้าลูกบองคณะชัวร์ไปลูกบองไงปรับปิดอ๋อใช่ไงชาปรับไปเตะปรับอดบ้านชาลูกบองชาสู้อ๋อลูกบองชาสู้แล้วลูกบองชาบองโมลูกบองทางไม่ใช่จ้ะอ๋อไม่ใช่ยัยตามปิดขนมเนียมเจ็บบองนะจังปิดหลังแต่พอลมุนพอโอนมายืดตรงแจ่มแม่มวยบองมวยเนี่ยได้ประบาดเนี่ยได้พยจังเกะสังกทานเนี่ยประล้อมันเศร้าพยมันพยเนี่ยไม่เอาเนี่ยได้จูดโกนแต่ประล้อแล้วพยจะโกนเนี่ยไม่นัดจีเหรออ่ะเยอะแบบพยเยอะแต่ไม่เอาบานาบเชียบบาร์แล้วพยทีให้สบายจัดก็โดยขี้เนี่ยได้จังเราบองชาดเมาส์มาใหญ่เยอะก็ปรับเตอร์ปรับทบานได้จังเตอร์เตอร์เราบองทำมาเยอะเราบองทางสมานตาทะเลโอ้ยสมานตาทะเลโอ้เราบองไปประบาดตั้งใจพระโอ้จังเราบองแต่เราบองกันยิ่งเลยยิ่งเลยสมานทะเลลูกสบายใจสบายใจก็ดังในซาจมก็รีนอดได้ทะเลได้ยังอดได้ทะเลได้ใช่จะมุ่ยลูกบ้องได้มีนพิบสนัดสนานใหญ่เลยไอ้เต้บ่บ้องพอยมตั้งอ้อจะมุ่ยลูกบ้องก็รอนยิ้มเก่งแต่ปนังไอ้อดเล่นท่าสนัดไอ้คลังแต่ในซาตลอดกระซามวยมวยเขาขึ้นจังเหรอปนตลอดบ้องปีชั่นนำปีติดดับแล้วติดดับพี่จุยจุยยังสังกัดกรุบมกอ่ะกรุบมงอีเต้อาใบชั่นนำบ้างจังตาก็ตั้งสรองบานปัจจัยมาเนาะใบบ่อยแบบโอนนั่นมาเนี่ยก็เพื่อการใช่ไหมปัจจัยก็รอให้ได้โอนน่ะระดีบานประลองโยนระดับพอลบานจวบจัดตกทาระดับพอลสำหรับครูเอาไอ้แต่ประลองจวบตีระดับปีจัดตกทาเชียร์ระดับพอลเชียร์กระโดดบานในทันแจกโอนยังต่อสู้เรียนปีตีมวยมาระหูได้จับตีระดับปีการน่าได้ยังประลองจอบหายคือจีรงวันได้ยังเอาตั้งรับตั้งขนาดนับชีพาลวินจ้าอันนั้นสำหรับได้ประลองจอบปะแต่บางโอนได้แทะอาจสู้มาชั่นน้ำที่ก่อนไอ้ได้หรือเรียนปัญญาบัตรโรงกับบรรทัดการประลองจอบตีดอกพี่เชี่ยกระโดดถมมันทันแต่เตะไอ้เอาแต่จอบคือเชี่ยกระโดดถมมวยได้เอาปุกมาได้จ้าจังนี่คือจีรัตพอลมวยได้โอนเอาประเกณฑ์ลูกบ้องให้จูนปุกมาได้ไปไงจังดำนาประต่อตีดปัญญาโอนจังต่อปัญญามันชนะมั้งบุญชนะโอเคต่อบุญชนะไอ้สำคัญตอนบานมันตั้งแต่เราสตาร์ทปีนาเมาปุ่งดาดาฮารุปกรดาฮารุปกรไอ้ประจังเรียนจังเรียนในบัตรบองสกับจะได้บัตรบองมาชนะผมมวยร้อยโอเคมาชนะผมมวยร้อยเมื่อประสันยังทัวก้าก็ตัดทัวก้าหมันค้าอันซ้อมบานมาทัวก้าเมียนดาดาปีเธอกายดิน่าสู้มันเพี้ยเราหนึ่งมันตายดาโรกาเงี้ยเราหนึ่งอดาโรก่อนชาร์จสู้แต่เกย์ก็ปราบไปถึงแต่อตอนเมียนอกาบันตอนมันเฟอร์จังแจจังบานเรียนซันจังเต้จำโรกาคลายเรียอดฟิตเนียจะบุยหนึ่งมาเรียนในจังไอเขาเนียต้าอุตาทายังจับรำเฟอร์กาบานมาคายมันตายังก็โจเรียนให้ข้อมองข้อไอเขายังชกเธอกายไปโคตรเกรดิตเยอะสำคัญรัฐบาลจะชมูเรียนสันเรื่องการยึดจำยึงชนายตามครอยยิ่งถ้าอะไรดียมสลายตรองท่าเออยึงมีนจัดจังเรียนต่อเออแต่มีนชันแต่จังเรียนต่อยึงชมาเจอโรวิธีไอ้มาเนี้ยจะมีนยัยมือลูกบอลติดได้ทั้งจังต่อในน้องบ้านทำยัยชันโซลโฮได้เรื่องสกอร์เรื่องไอ้ชั้นเรียนสกอร์หน้าลูกบอลไอ้ยังไงนะชันโซอยู่ว่าปีบอลประกอบมีนบริษัทมูลให้กดบองจังให้จริงกดดังชราจริงให้ไปยังจีบโอนยังเตือนในนอตปรับกดไอ้จังจังเหรอโอเคให้เมียนโกนจัดมุ้ยทลอบชาร์จปรับหลบบองให้รับเคยปาไปหลบบองจุยติดได้อัดได้พออัดได้นะก็แต่หลบบองแบบอัดเฮียนอัดเฮียนเราหลบบองเทียบได้ซาแต่เมียนจัดมุ้ยกึศทาหลบบองแบบมาจราจราชนะไหมกึศละโหนังวันท่า
ดังเทิงไม่บอกได้เนี่ยจังดับไปลูกบอลประบาดจานชนะมาไอ้คุณไอ้จับตีดับปีให้นั่งตะปึงโลกเทียดโดยเฉพาะเดี๋ยวทำไปตั้งถูไงใช่โอเคนั่งไงระดีบัสันจีเรียนปูนจังเรียนไอ้เก๋สาวสาวเลยอ๋อจังเรียนสาวสาวเลยตั้งแต่คุณไอ้ออนนังเลยออนตั้งปีดามก่อนท่าเมียนจัดจังเรียนตั้งปีดามตั้งปีถนัดที่ปรามการนั่งโดยเฉพาะออนไลน์ปิดยังเรียนสภาออนไลน์นั่งไปเมียนตั้งปีถนัดบัตรทอมอะไรก่อนแต่ท่าก่อนสอบเซ็งๆได้มัดเพะของรุ่งถนัดเยอะไงก่อนเมียนมาบชีบาก่อนออเทเรียนในสลาออนไลน์มันได้เยอะก่อนเมียนแต่จังไปเคยมัดเพะใจอ่านออนไลน์จังอ่านได้ให้การจำชั่วโมงต่างการตีปรามนั่งใจเออยิ่งจังล่างอ่านเลิกได้ให้จังล่างอ่านให้เกย์ช่วยปรามฮัลโหลก็มันเจนะก่อนท่ายังอาจเมื่อบ้านไอ้บ้านสตาร์บ้านครับโอเคให้โดยสร้างมีรำทักไรนักสายอังเลยให้จองเจอังเลยจังก่อนจ่าสาวสาวอังเลยโอเคบัสเซนจะจองเรียนสาวสาวอังเลยก็ต้องเท่ากันรับยมเรื่องการเงินยมตันดังได้อ๋อยมได้กลายหนึ่งมายมจังทัวร์จีเนรีโอเต้ไอ้เก๋คาบินครูคาบินครูอ๋อกีจังแต่นั่งปังเลยใบพิซซ่านั่งไงเนี่ยตามยนฮอนั่งไงโอเคคางพิซซ่าเดินใจกระปูยังบานนะไอ้สำหรับยังก็มันอ่อนอาดได้นะบางพวกก็ได้ปรัชนาก็ได้สมัยระบองมันมวยมวยขอคณีจังเรียนสกอลจังเนี่ยเต้นนั่งไอ้ปรัชนาเธอการนั่งกับปัตตาจับปุ๊บเธอการเซ็งก็มีได้ลูกครูการเรียนลูกครูจังการเดินจองคลายตัวจะสัตราจะสอสักใหม่โอ้ยติงนางเราโว้ยว่าจะนานุกรมกับมือแต่ไปจับม้อสวิตเตอร์ก็มาแต่ก็ไปเตะตรงอยู่บนพิซซ่าได้ช่างเลยบ้าเตะตรงคลังให้ได้บันจังพิซซ่าอังเลนี่ก็วิจิจุ่มไหนมวยเวเมนท่ามนุครุกนี้จะแต่จังนะจะคล้ายจังบันแต่มาเพลย์ก็มีได้ตอนไปในยังเจ้าหายไปเมียนกับตาชราโดยยังเถื่อการแข่งเบาไพรเถื่อการแข่งเทศจอนะเถื่อการอย่าแข่งเบาไพรเทศจอไอชราไหนนั่นเตะตรงอยู่มวยอังเล่ไปสองเลยได้ให้เนี่ยคลาสก็เรียนปีปัญญาบัตรก็เมียนนะให้จะไปใช้เถื่อการสราวจิริวอานจุ่มไหนดังไอชราอังเล่ยังอังเล่คือสำคัญนั่นไงไปยังสลันไปให้ก็เรียนแล้วก็มันตามมารอมายังสลันไอเถื่อนั่งเต่านะโดยท่าสลันแต่ตัวนึงพิซซ่านั่งเบอร์ท่าสลันเบอร์เรียนเอาก๊อปหมอจนเหตุท่าแล้วเดี๋ยวเขาจะยังเรียนไปสองเลยก็ได้สมัยเบอร์ยังไม่จังตัวแข่งคาบินครูไหมเนี่ยช่วยทุกการเลยยืนห่อแต่ในตัวสาวชื่อท่าตาดำใบคลายตัวจีนนั่งยืนเตาฝืนเตียดขณะไปได้ยังกระบงเรียนพิซซ่านั่งอาจจะเรียนพิซซ่าตีปีติใบอ่ะอย่าเรียนไอ้ทางบ่ซั่นสิខ្ញុំបានเรียนภาษาอังกฤษนั้นให้ក្នុងកំឡុងនឹងខ្ញុំចង់ទៅរៀនភាសាមួយទៀតភាសាថៃល្អតាเรียนយើងរត់ទៅរៀនល្អទាំងអស់ហ្នឹងឲ្យទៅរៀនពួកកាលជំនាន់លោកគ្រូក៏មិនរៀនតែមកភាសាដែរគាត់ថាចាប់យកភាសាអង់គ្លេសជាភាសាធំគោលមួយយ៉ាងបន្ទាប់មកបានរៀនរីរោមកដូចចិនដូចថៃអញ្ចឹងអូខេថៃបានចេះខ្លះតិចថៃបានចេះតិចតិចហើយតែរងភ្លេចអីឈប់មកចេះเออจังเฮียท่าอัดลอยก็ไปเรียนบัญชาได้เนี่ยอัดลือโซท่าอัดแต่ก็ไล่หน้าฟรีแต่ว่ามันเนี่ยเจ็บไปแท้แต่จะมวยโลกหนึ่งใช่ไหมอ๋อเรียนมวยโลกบ้องเรียนไทยก็เรียนมวยโลกได้เรียนไทยเรียนมวยโลกอังเล่ก็จะมวยโลกอังเล่จะมวยโลกให้นางนางสลาสเซียเรียนยังไงให้เมียนเรียนให้โลกเอาไม่ใหญ่ดอกโก้ยเมียนลูกครูลูกครูพิซาไทยลูกครูไทยអរគុណតែតែគាត់បរិញ្ញាបងជឿចិត្តខ្មែរលោកបរិញ្ញាភាសាថៃរៀនមានឲ្យមេដោះគូអញក៏ប្រតែខ្ញុំអត់សូវចង់មីមែនតែខ្លាចវាប៉ះពាល់អញ្ចឹងគាត់ថាពេលអត់ខ្លាំងអត់ខ្លាំងហ៊ានរយហ៊ានសុំលោកឬក៏លោកអើលោកខ្លប់អាចតែអត់យល់ប៉ុន្តែមិនបែរអត់មែនទេសុំប្រគ្រូមានមីអត់អូសុំលោកសុំមិនគិនអឺឆាទៅកណាអីគេប្រាប់ថាកណាអឺសូក៏មានមីអត់អីអត់ប្រាប់ថាអត់ទេគាត់អូលោកគ្រូមានមីអត់ដែរហើយលោកថាមិនទៅមានអត់ទៅយកចឹងអូយលោកគ្រូកាត់ចឹងឲ្យលហូននឹងបែរថាឲ្យលុយអីដែរអូយថារៀនអត់អស់លុយហើយរៀនអត់បានចង់ឲ្យថារៀនចង់ថាបានចំណេះដឹងពីលោកហើយបានមីបានត្រីខរបស់គោទេមែនទេតរយណាមានសាលាភពលោកអូខេ
นั่งไอ้ตามสู่นอมโอนเมาปั่นนั่งปีกูนองแบบโอนไอ้นางวิบัยขณีบานจุกนิมนต์ผลองให้กรอยผลองกับบานจุกขณีแต่ตรงนั่งเรียนเรียนนั่งสูตรนั่งให้ก็ดำเนินการในบอบโอนจังตัวเรียนตัวไอ้ปั่นท้ายการจบที่ดับปีให้เมียนตึกจัดมุ้ยไปครับยังไปจังต่อไอ้ปั่นท้ายเอาดับไปสมกไปตั้งจังชมได้ตัวตัวการเงินเธอได้หรือก็จังตัวเรียนดีอ๋อแต่ไปครับปอไปนั่นคือปอบะไปเมนท่านจ้องชอบแต่อาถาขนมจัดประทานปอบะไปคือปอาแต่ตอนท่านเรียนคือยังไม่ชอบมองก้มน้องยังคือดังจ้องเรียนดังจ้องเรียนมองโอเคเกินมันแล้วครูก็ท่าเอาแต่ยังจ้องเรียนเปิดประกอบมันอ๋อแต่ตายแต่มีวิธีเป็นได้มันดังแต่เพลิงมือนะใช่โดยการจะนอนแล้วครูเรียนโดยคนนี้การเรียนต่อหนุ่มเด่นเหนือไทยอ่ะมีลุยมาเรียนเลยการครูเรียนเป็นได้เราไปได้เมียนชันเตะจ้องเรียนធ្វើការចេះធ្វើការចូលซ่อมមកទៅក៏បានរៀនលោដល់ចប់ទៅអញ្ចឹងឲ្យតែមានឆន្ទៈចង់រៀនពិតប្រាកដខ្ញុំគិតថាទេវតាមិនបិទភ្នែកទេទាំងមានឱកាសណាមួយគេហៅថាម៉េចមនុស្សដែលមានឆន្ទៈក្នុងការតស៊ូគឺកំសត់តិចតែមិនស្លាប់ណាគ្រៀងបបាក់វេទនាតែមិនស្លាប់លោកគ្រូឆ្លាញ់ពាក្យមួយបងអូនថារឿងជីកកង់សួរទៅជីកកង់ខ្មាស់គេអត់ខ្មាស់ទេឲ្យទៅដល់សាលាមែនទេឲ្យទៅដល់សាលាយើងហ្នឹងមែនទេចាអត់មានខាច់ដូចថាចាញ់តែមឬក៏អ៊ីប្រែនយើងវាអត់ដាច់ទេអត់ដាច់ខ្វះកលរឿងនឹងដែរអត់ដាច់សោះអត់តបានរៀនអត់តបានរៀនអូខេគេចុះមិត្តភក្តិខ្លះមានបាក់ទឹកចិត្តឬក៏នៅខ្លះមានធ្លាប់ធ្លាក់ដែរមិត្តភក្តិរៀនមួយគ្នាហើយបានពិភាក្សាគ្នាទេអ្នកដែលជាប់ថានឹងរៀនមិនមិនចឹងណាអូពិភាក្សាគ្នាតើអ្នកជាប់ពីនឹងគាត់បើមិត្តភក្តិខ្ញុំមួយគាត់ផ្អាកសិនគាត់ចង់ដាក់ scholarship ទៅក្រៅប្រទេសអូកាត់សំលុយសិនខ្ញុំក៏ចង់ចឹងដែរតែខ្ញុំក៏ចង់រៀនបដាក៏ប៉ុន្តែក៏បំណងខ្ញុំចង់ចេះភាសាអង់គ្លេសដើម្បីទៅក្រៅប្រទេសអូទៅនៅក្រៅប្រទេសណាអូខេហ្នឹងហើយសង្ឃឹមទៅសម្រាប់តាមបំណងប៉ុន្តែរៀនដូចរៀនដល់ level A ចេះចាំអត់ទេនៅតែនៅទេណាហើយទៅរៀននៅសាលាលោកទៀតណាទៅលោកទៀតណាទៅទៀតអត់សេនូរីទេចាអូរៀននឹងមិនចូលខ្ញុំថ្ងៃនេះចូលចាโอเคไอ้สู่มันชั้นទៀតចប់4ឆ្នាំទៀតសាកសម័យមើលថាឧទាហរណ៍ណាសាកសម័យមើលថាបើសិនជាបងអូនមានឱកាសបានបងសាលារៀននៅសកលវិទ្យាល័យដែលបងអូនចង់រៀនណានឹងតាំងចិត្តធ្វើអីតាំងចិត្តខំរៀនឲ្យខ្លាំងភាសាពង្រឹងឲ្យខ្លាំងភាសាអង់គ្លេសហើយមួយភាសាមួយទៀតក៏ខំរៀនឲ្យអាចនិយាយបានអីដែរបើសិនជាអាចអូខេហើយខំហើយបើសិនជាមានពេលទំនេរអាចថាចង់រលុយអីខ្លះតែអឺធ្វើការទៅអីខ្លះពេលយើងរកបទពិសោធន៍ក្នុងចាអូខេណាមួយអត់ចង់ឲ្យលោកបងពិបាកទៀតណាអត់ចង់ឲ្យលោកបងបាត់សាកសម័យមើលបងឧទាហរណ៍តែយើងនិយាយគ្នាទៅលេងស្រាប់តែមានណាលើយើងលើតាបងប្អូនដែលនៅឯណាឯណីឃើញបងប្អូនណាចូលចិត្តមាននិស័យក្មេងដែលតស៊ូរៀនស្រាប់ប្រកបឆានទៅចាំអ៊ំជួយបងសាលាប៉ណ្ណេះប៉ណ្ណោះមានអារម្មណ៍មិនដែរសាកសម័យមើលសុបាយចិត្តខ្លាំងសុបាយចិត្តខ្លាំងណាអឺហើយមានតែពីអរគុណហើយមានតែពីអរគុណហើយមានសង្ឃឹមហើយមានតែការតាំងចិត្តការតាំងចិត្តរៀនតណាគាត់តែចង់ប្រាប់ថាលោកគ្រូជឿជាក់ថាมันអត់ទេគង់តែមានអ្នកដែលជួយយើងចាំមើលដោយលោកគ្រូប្រាប់ចឹងថាបើសិនជាមានអ្នកខគាត់ជួយហើយខ្វះខាតអីយ៉ាងឆាប់មកគ្រូទៅឆាប់ទៅ admin គ្រូក៏បានដែរណាមួយឆ្នាំ600ណាបាទឲ្យតស៊ូរៀនអានេះក៏ជាការត្រួសត្រាយផ្លូវឲ្យកាញ់លោពេលអនាគតទៅបងអូនបានរៀនទៅហើយមានការងារសំខាន់ហើយអីក៏តាមហ្នឹងណាអូខេចឹងលោកគ្រូមានតែប៉ុណ្ណឹងជួបគ្នាថ្ងៃនេះហើយសួរពីគោម្ដងនឹងក្តីសម័យរបស់បងប្អូនហើយលោកយាយលោកតាបងប្អូនដែលស្ដាប់វីដេអូនេះហើយហើយស្រឡាញ់គ្រប់គ្រងក្មេងស្រីម្នាក់ដែលមានការតស៊ូជីកកង់រៀនរាប់ឆ្នាំរហូតដល់ចប់ទី12ជាកដោធំមួយជូនដល់ម្ដាយនិងលោកបងហើយក៏មានឆន្ទៈបន្តការសិក្សាចង់បន្តរៀននៅឯសាកលវិទ្យាល័យមួយដែលមានតម្លៃមួយឆ្នាំ600គិតតែថ្លៃសិក្សាទេនៅនេះនៅការចាយវាយតិចតួចតើអនាគតក្មេងស្រីម្នាក់នេះនឹងអាចចូលសាកលវិទ្យាល័យបានឬអត់ចាំមើលយើងតាមដានបន្តទៀតថាមានបងប្អូនយើងលោកយាយលោកតាដែលមានក្តីករុណាជួយគាត់ដូចខ្ញុំជម្រាបចឹងគាត់មិនសុំឲ្យខ្ញុំថតទេខ្ញុំទេតែសុំគាត់ហៅគាត់មកថតខ្ញុំចង់ជួយនិយាយទៅខ្ញុំចង់ឲ្យគាត់បានរៀនបន្ត
จังมาพูดยังไอ้ชอบในไซจะมุ่ยคนนี้ช่วยเราทำไมใส่เหมือนเนี้ยได้ไอ้กอดประตอการศึกษาบ้านคือจุดเรื่องมุ่ยได้บ้านบนชั้นนะบางคนคือจีกรอบปุ้ยคือจีทุนเทียนบอกทำไมยังโกงยังเตะจังมาพูดมีแต่ประเด็นบางคนไอ้แต่ตรงตะกอดบ้านช่องด่าเลยตัวซับหรือกับเฟซบุ๊กบอกกอดบางคนไอ้แต่ตรงตัวหลังแต่ตรงบอกช่องกอดบ้านได้เรื่องการช่วยไอ้นั่งบอดบานแต่ตัวมันก็ยังรึตลอดยังมัดจังเป็ดบอลที่ตะกอดตะกอดกับบานได้นะบางคนให้ขยมนั่งเทือกตะกอดตะกอดติดบาร์สันจีกอดอาโจสกอลบ้านขยมนั่งติดตามทอดก็นอสกอลติดโอเคไอ้คอร์เตอร์จะน่าสมทัวการคันเตอร์ที่เชียร์ไซเยอะหนึ่งจุกเนียนในวิตโอตะกอดตะกอดติดกิ๊กไซจะเป็นระบบร้านนี้ตาตากอดไอ้ตะกอดบานหรืออัดจำจุกเนียนในการกราดติดบัตรส้มขอกุ้นส้มจุ่มเรียบเรียบบัตร